ក្នុងការជិះចិនរបស់ពួកអាកញ្ចេះយួនដឹកនាំដោយអាខ្វាងពុំទាំងអស់សង្ឃឹមអីសោះថ្ងៃថ្ងៃនេះពិភពលោកបានជាសាកសីនៃការពិតទៅថាកម្លាំងប្រជាជននៅតែឈ្នះជានិច្ចនៅប្រទេសអាមេនីនាយករដ្ឋមន្ត្រីដែលបានក្រាញនៅក្នុងអំណាចយូរហួសពេកបានត្រូវបង្ខំចិត្តឲ្យចុះចែងពីតំណែងកាលពីថ្ងៃច័ន្ទមកដល់ថ្ងៃនេះក្រោយដែលប្រជាពលរដ្ឋអាមេនីដែលជាអតីតសាធារណរដ្ឋមួយរបស់សហភាពសូវៀតស្ថិតនៅក្នុងតំបន់ភ្នំកូកាសចន្លោះទ្វីបអឺរ៉ុបនិងទ្វីបអាស៊ីបាននាំគ្នាធ្វើបាតុកម្មអហិង្សារយៈពេល11ថ្ងៃបណ្ដាលឲ្យសេសាកាស្យ៉ាងបង្ខំចិត្តត្រូវចុះចែងពីតំណែងលោកសេសាកាស្យ៉ាងក្រុមធ្វើជាប្រធានាធិបតីអាមេនី2អាណត្តិទៅហើយគឺ10ឆ្នាំទៅហើយតែក៏នៅមិនអស់ចិត្តនឹងអំណាចបានព្យាយាមធ្វើត្រាប់ជាវាយចាស់របស់ខ្លួនគឺវ្លាឌីមៀរពូទីនរបស់រុស្ស៊ីព្រោះរដ្ឋធម្មនុញ្ញមានអនុញ្ញាតឲ្យកាន់តំណែងដឹកនាំណាមួយលើសពី2អាណត្តិជាប់គ្នាដូច្នេះក្រោយបានធ្វើជាប្រធានាធិបតី2អាណត្តិហើយសាកាស្យ៉ាងក៏បានឈោះឈ្មោះជានាយករដ្ឋមន្ត្រីម្ដងវិញហើយបានប្រាភៀតក្រិចក្លិចលួចបន្លំឆ្នោតសត្វគ្រប់មិនខុសពីអាចង្រៃខ្វាងរបស់កម្ពុជានោះទេតើតែបានចាប់ឆ្នោតជានាយករដ្ឋមន្ត្រីខាងគណៈបកប្រឆាំងក៏បានដឹកនាំអ្វីដែលប្រធានបកប្រឆាំងរូបនេះគឺសំណាងរះនីកូលប៉ាស៊ីញ៉ាំបានហៅការក្រោកឡើងតស៊ូដោយអេតម៉ង់ហូឈៀមរបស់ប្រជាជនអាមេនីថាជាបដិវត្តអហិង្សាកម្មញីប្រការណាហាក់យ៉ាងไรខ្វាងវាដឹងរឿងនេះបាទវាភ័យវាព្រួយហើយក៏បានបង្កើនគ្រប់វិធានការការពារនិងឲ្យមានការធ្វើបាតុកម្មមិនថាក្នុងរូបបែបណាឡើយមកពីដូច្នេះហើយបានជាសាលាក្រុងបានបដិសេធមិនឲ្យកម្មការិនីរោងចក្រកូរ៉េខាងត្បូងមួយឈ្មោះ First Gavon Apparel នៅខណ្ឌមានជ័យប្រមាណជា100នាក់ធ្វើបាតុកម្មទាមទារប្រាក់ខែដែលមិនបានទទួលតាំងតពីខែធ្នូឆ្នាំទំនិញមកថ្ងៃនោះទាំងនេះព្រោះសាលាក្រុងនោះវាបានទទួលបញ្ជាមិនឲ្យមានការតវ៉ាហើយជាក្បួនឬដើរបាតុកម្មអ្វីទាំងអស់អលនីនេះទីមេត្រីដើម្បីជំរាបបងប្អូនខ្មែរនៅក្នុងស្រុកឲ្យជ្រាបថាយើងអាចធ្វើដោយប្រទេសដទៃទៀតដែលប្រជាពលរដ្ឋឬប្រជាជនរបស់គេហ៊ានក្រោកឡើងប្រឆាំងនឹងអំណាចផ្ដាច់ការបាននោះខ្ញុំសូមលើកយកអត្ថបទចាស់កាលពីថ្ងៃទី6មេសាដែលខ្ញុំបានស្រង់យកអត្ថបទរបស់លោកបណ្ឌិតយ៉ាហ្វាពីងណេតមកអានជូនលោកអ្នកនាងស្ដាប់យកមកចាក់ផ្សាយម្ដងទៀតបើឃើញថាជារឿងដែលមិនចាស់តាមពេលវេលានោះទេបាទកាលថ្ងៃនោះខ្ញុំរៀបការដូចនេះបាទក្នុងអត្ថបទរបស់លោកលោកបណ្ឌិតកាហ្វាទៀងមេសរសេរថាយ៉ាងណាក៏ដោយអំណាចប្រជាពលរដ្ឋឬ People's Power មិនអាចឈានជើងមកដល់ប្រទេសកម្ពុជានោះទេបានសេចក្ដីថាអំណាចប្រជាពលរដ្ឋមិនមែនគណៈបករបស់សួនរេរថាបាទដែលយកឈ្មោះនេះមកដាក់បាទគឺអំណាចប្រជាពលរដ្ឋពិតប្រាកដបងប្អូនខ្មែរទាំងឡាយដែលកំពុងតែជីចាប់នឹងក្រុមប្រជាជនខ្មែរដែលតស៊ូដើម្បីលទ្ធិប្រជាធិបតេយ្យសេរីភាពនិងយុត្តិធម៌សម្បាច់ត្រូវតែជឿថាការកែប្រែការផ្លាស់ប្ដូរអាចធ្វើទៅបានគឺអាចធ្វើទៅបានជានិច្ចព្រោះតែថាខ្មែរត្រូវតែមានជំនឿបើគ្មានជំនឿទេតែខ្មែរយើងនៅសល់អ្វីក្រៅពីបន្តត្រឹមរស់នៅក្រោមរបបផ្ដាច់ការនោះអ្នកតស៊ូប្រឆាំងនឹងរបបផ្ដាច់ការមួយរូបបានជួនជាទស្សនៈថាជនផ្ដាច់ការដែលនៅតែអាចកាន់អំណាចផ្ដាច់ការតទៅទៀតបាននឹងគឺមកពីគេមានជោគជ័យក្នុងការគៀបសង្កត់ប្រជាពលរដ្ឋដែលជាប្រភពនៃអំណាចធ្វើឲ្យប្រជាពលរដ្ឋគោរពប្រតិបត្តិស្ដាប់បង្គាប់គេ OB ឲ្យដាក់ខ្លួនជាចំណុះហើយចោះចូលនឹងគេស្ដាប់មិត្តនិងឲ្យព្រមធ្វើកិច្ចការប្រតិបត្តិការជាមួយគេ Cooperate ឬ OSC
chỉ biết cắt clay nằm bay ngay sổ chăm, OSC, OB, Submit and Cooperate. Nếu to su đã đài rụ nút, bàn su thả bà chuẩn rạch cá ai thu ra dưỡng bàn, đời xa phải chia phổ rất tốc chất bà con OSC, tỏa kế, cho bà phải chia phổ rất bà đề tài, mình bà con OSC cho mình. Ta chuẩn rạch cá, nên ai bẩn to ẩm mát rạch cá, giang hà thiệt bàn. Chàm bà nói thả, bà sân chia, mình cơ rút, rõ thị bạch tả, mình ô bì. Mình đang khuôn chùm nó, mình cho chành, mình cho chồ, sắm mịt. Nhưng mình sẽ hát ca cho mùi, mình phơ ca cho mùi, mình có operate. OSC, chọc và chọn rạch cá rồi thì chọc. Tại chứ ác ở sau là không ai dưỡng, bàn rôn nâu cào vật và thua mùi, đã tùm lập không ai tràn rồi xin nằm hỏi, tùm lập đã bàn khai từ chiếc phổ phê nhí phí xích, rồi hốt mà đó thật ngày. Ngày dưỡng, mình tùm lập có rút, bầm ra, cà phía, xóa trông, nâng bộ cơ, nhẹ đập nắm, rồi hốt, phất chì vịt, hoặc mà chì vịt tùm ra. Cả bà tay bà bây đi khám ai, rập rồi xin nằm, mà chẳng rồi xin nằm nữa. Bạn bắt bàn khám ai, ở cửa rút, bà tìm bắt tùm lên tùm lập, cứ tùm lập xoay bà vặt, tùm lập bình to bụt, tùm lập thơ, nâng kích ở vấy, đôi chật lập bàn thơ, nâng kích tam vị thi, xoay bà vặt, ô tô bà tích, đói mình bạch ra bà nhá, tên ta chết bụt trống và cứ bàn thuyền. Nhà ní, bà tây ni rôi xin nằm, bàn đạc tục khmai nông trung tê và phiền, vì đạc nông trung tê sự phiền nâng. Tên khuôn mà nốt, chẳng thắc cơm hết khua của bà, mình nói ai, rồng cơ, phết chanh việc sai bằng tật, đã là ạ mì nhạc, phơ ở rèn xe đầm lai kích cù, cao bỏ ọc. Mà think out of the box. Còn kích tôi kia đi ái, kích ở một phái ra tớ và kích cua ở bàn khó thì mùn. Và phát của nít bàn nâng, vì bằng ta dự ổn bằng sát bằng ca trái phí phía chà rồi ná, nâng ca trò mơ, trò mây, xoay, trò đít. Và vì chăm bách xâm rạp ca áp hi vật nâng vật tần áp hiên. Cô cứ vật bật khó rồi xin làm nhà ơi. Là chui xùm ruôn, ở rộng bóp đại ca vì xí chân phù rách là rộn lâu. Nóng tùm lọc ở kê chi lưu khnong thì riêng là hồn màu. Tại sao này, khám ai trâu tại đó rước quân này vào bà thó rồi xin làm như chênh. Mà khám ai chọn khơi, miền ca cài prai phá phá đô nọc nông xung cung. Và tùm lọc nâu chỉ mùi sát cổ, là nâm dương ở đêch tê dương trâu ổ xá. Mà đích lai dương mình bằng ca tùm lọc nâu chỉ mùi sát xê. Là vì nâm dương ở chanh khó khá bà nấu, rước mùi dương mình trong cài tùm lọc. Các cái trái pháp đồ phải chấp đàm đòi bộ quân mà nụ đã xùm lần mơ tục nông tình chọc chlo cứ rút nét nâng rút nhầm. Khả năng đã côn khăn nền khả mại bàn tớ tụ tư ca bằng hạt bằng riêng xong phí cun là thua nay phở phê ni rồi xin nằm đôi đã bàn côn mà hàng lớ côn khăn nền Amerikan bàn tớ tụ tư ca bằng hạt bằng riêng ở dùa là mình chưa tớ lỡ sẽ kể đây tích bạc cả là hết là kì mình ác tạ đi sạch bán. Thấy, ở cái sốc chất to su, nó kêu na đào, chỉ vứt sở đầy thiết, nâng cả xoay rốt sốc về một quốc là bỏ kế, thấu, tôi tui ca cùng riêng cùng hai. Vì vậy, cả tất hơi thà, tùm lọc, cứ chưa tùm vơ mùi, đàn mình nghe, xua nâng cài phai nụ tì, có phần tài, bởi dương phơ ở vây mùi sang đòn tớ, đôi chỉ dương mình prôn bằng sự phâu an ở vây xót. Tụng vơ ní, nếu có nên thay đổi chiếc tùm lớp, và kỳ hào ta tùm lớp chừng. Tại bởi dương, tùm lớp ban sự phẩu ảnh chỉ riêng rõ ngay rõ rệt rấy. Đã hiện ai thuê dân bàn đại tả. Thấy vì có nên thay đổi chiếc tùm lớp là ồ. Khai dương chỉ mà nuốt miên tùm lớp khai. Và bà thua rồi xin nằm bàn cũng rưng cả khai ní, thuê lại một tiết. Được nông cùng nít bằng phô khám ái, và chia thịt vào tay trong cả tỏ xu và chăng rồi bỏ bài ca. Chúng ta hãy tại lời dầu rừng tích xem xe màu nhị tiên. Chúi ngày năm nè chịch ngái, áo chùm nay bêl tùm nê, mới xa phiếp dân nè nè, đôi chìa xa phiếp dân cùng nu cùng phái, chicken run. Đây bị sạch mòn, nọc nóng cả thịt thám trên chấm sắt. Đã bia ban xùm rạch chất xoay rô mặt chú bái rốt chênh, đâm bây rốt sở rầy phiền. Rưu mùi dương sắp chìa mân giờ rầy,
Rưu mùi dương nâng sắp trong ca tòa xu đồng bây chìa mần sở đầy. Mình bình trang sai trong năm kỳ quần. Hãy sai chiếp dân rương Invictus đây bì chỉ vịt tích, chỉ vịt tòa xu rồi bỏ lộ Nelson Mandela để chìa sẽ căm mà chôn bởi chăng nâng rồi bỏ bỡ rơ ai mà căn bùi xa nó phê áp phí kháng sắp bông. Hãy trai mau lộ bài sai để chìa bà thiên này tụp đây này phải tế nông. Mình bình trang sai ca bì xa năm kỳ quần vùng buồn. Cảm ơn các bạn đã theo dõi và hãy Robin Hood để bị nẹ chức băng chương trách các bạn sẽ tập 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 tí mùi giang ách. Đã lúc bạn đất ngâm và chỉ riêng ba bào và chẳng nâng riêng cho bà lãng nọc nông đồng bọn mùi này bởi tế ổng dễ, bổ rán, đã tự tù rộng, ổng bởi bốc rồi lùi nâng ổng bởi khô khâu. Mình trang sai không sẵn bị bận đọc. Sai phiếp dân từng nít kiếp sai phiếp dân đã bán bóng phốc, bóng phốc mà ở đây tòa xu rồi bọc nhầm. Mình áo thông cho sự phiếp cá vì tùm nôn hát đôi chuyên một nghịch khẳng ở đây. Sốm râm lực nâu cầm nạp mùi rồi bọc mẹ chá, mít tài giả. Đại chống lập bàn vô một sai chỉ trạng đón là niên cầm xa thà. Lúc đó bèl kì prăng sông khóc sông kênh, hãy dì rô khâu cầm tích nhẹ, chủ nhẹ ngớp lang, ngớp hay ngớp tiết, đôi sạch phoenix, ngớp chanh tì phạch lương, ngớp lang, rồi hốt đó sạch chiêm, phải tự chia tập sẵn, rồi hốt đó sạch phiếp ngồi ngớp xôn chưng, rồi rốt bạch ọc. Thế mà nè anh nè là giá ra tầm rích bàn bằng hóa biệt bích lơ internet như dây chùm ọ thà, sạch cho rư sạch mân nên ai khai tới chế sạch sân bàn nó tê. Thế xung đây ní, phở ở khi ông chốc nông khuôn, nói nức kích thà nè sơ xê nó. Lơ khơi mà mình hô bị sạch cho rư sạch mòn. Cứ cất mình bàn bắt đo cây xung khâm thà, mà ai khai tới chế sạch sân bàn nó tê. Nếu không có vật xác mà mình sân mà đã bán bình chênh xa đầy dạng xa hàn nó lưu xa mò rộp phùm đây. Chúng ta bán lưu kê như vậy thật mà kê mà nó bạc xa bạc. Có phần tay chúng ta mình đã dô đôi kê bán thà nó tê. Tuy tư vị, chúng ta bán đăng thà bà chắc trong cần lưu. Mà ai kê mà nó đã kê tốt bình chênh. Chúng ta nước xa nó đâu còn vắt dàng phẩm bao nhiêu trong tình lòng mà dưỡng, nấu cùng nước trang trí bí trà rộn á, cùng nước phẩm áo phẩm máy, này bởi đích, xoay râu mà chú bài phải chăng rồi bóp xung cất xung cân. Dưỡng chìa bộ quơ, một nước mà đã miễn khua 10kg, ai thuê cách này bởi đích, cùng nước phẩm áo đầy dưỡng, mình nguyên trâu kì cha cài mình rụi ngư tê, tùm lấp cà máu bị tùng vờ. Phơ mà đo hai mà đoàn tiết dư dư tớ tớ tùm lập cả tớ chìa phở bầy nhì, xàm rừng nhì. Nhưng dư bậc quân mà nụ, hai bậc quân mà nụ, ai riêng. Phơ ở vây ban cực dàng, ai tớ dương chọn riêng. Cấm nít mà ở đây là cặp kê rìa, ai bình đô bình đạo, vinh tớ bán, ai bán tớ chìa dàng mà muối, đời xa ca riêng sôn. Phở quá tí xa thì phục lô bàn bằng hai ở khơi đôi mà hỏi thà. Nguyên ở vây đã mở nụ lốt phơ mình bàn nụ lời. Bởi khi tài nhà chết nâng bằng cá chẳng tệ thả phơ. Tiếp tích rồi bằng lô của đâm sơ này xuân dư. Này bởi tế chân bổ rán. Chứ tạm sắp tổ quát môn cứ xả thả ngọng đấy. Đã dô thiê không bị phô lô. Phrom chàng dô thiê bởi chân bởi tế phóng. À mới ngày nâng. Bạn dô tao bằng riêng ngay tỷ hiên rồi bỏ kế. Lô mang chay thả. Cầm phút này sẽ là bạc sừng kriếng, cứ bằng kraf sật râu, đói mình chẳng mạch và giọt lìa. Còn hai ai khơi, ông Pi xả ra tầm khăn này cũng địch. Chấm có bàn nức tờ đọc sai phiếp dân Robin Hood, rong cân lại là ca giờ mày nẹ chắc băng chừng chả nốt, nấu thịt mềm. Ở phút rô bó quát, cực lập bàn đất năm rồi chia riêng, rồi chăng là ca sừng cọt sừng cân, rô bó phút rồi lùi bóng đai. Nói ở phút quát, bàn trâu kì dô tử. เพราะฮาชีวิตในปลาดาวริกยาบาลังปุกัดบรรจานเลยทมอในกิเลตุกนึ่งเลยดาวพองถ่าชูเนี่ยคราวหลังคราวให้คราวติดระหดดัดจิ้มคลายตัวเจ็บสับสนการประยุทธ์ประชันหนึ่งระบบหลักการอุปนิพิมบัญชีมาดอชาสุนทรีมเพลกุมเด็ดหายมายืนมันโยกุมเด็ดมาปราเต Cái ông ta, nâng nơi châm, nâng khoang phía khả mục nít chìa cùng khán.
เนี่ยจุดยืนการมาเนี่ยทำการต่อสู้ประชามรบกวนของกันสังเกตโยธามนุษย์ได้ประกอบ OSC OB Submit Operate ต่อเอาจนประการนามเนี่ยคือเจ้ามนุษย์สระเจ็ดโวลันเทียโปลคือเกศจเจ็ดกรุบปฏิบัติรับมงกุฎจนประการ ตกเจ็ดนักลุ้นเจียมหนอกหนึ่งเจ้าโจ้จมวยจนพนักการหนึ่งตกเจ็ดเพื่อสหประชาชาติจมวยหนึ่งจนพนักการพระเอลได้จ้างบางหลวงวันอวัยวิญญาณหรือประกาศบ่งพิ้งพ่อประยัดเติมลุ้นอวัยมุ่ยในอาคิดเคยท่าบางเป็นรับบังควับเป็นโจโจ้เป็นสหกาเต้ใครเรียนเมียนพ่อวิบ้าอวัยวิญญาณอาคัดเมียนลายอย่างนี้ให้บางเจียยืนเคยเมียนมนุษย์คิดเฟี้ยเพี้ย ดับเบิลซิงเกิลส์ดันส์ออฟเฟิร์มระบบพนักงานแต่ขนมกลุ่มนี้จะเป็นตายกับบาลเกล้าเอาลุมต้นปีมุกจนแตกกาตัวอันนี้คือเจมันุประเภทประเงยกันตายมันเอ็ดรัวเจมันุจำใบเฉินเจมันุจีได้เอ็ดบังกลมไรมันได้ดาวจีได้มันบังไรมันใบปีนระบบจีฟรีฟรีโหลดเดอร์ฟรีไรเดอร์ เนี่ยตอนนี้เสียยิมอดอ่อนเมื่อรุมโล่งกันไรหนึ่งเซลส์อ่านออร์บอลจนไรกาให้ก็คอมต่อสู้ตรัมต่อตัดเดียดคือปุ่นเนี่ยเราขนมซีพีพีสอดไทยในไอ้ละเมียนจ้าแต่ยังปรับทาเกี่ยวกับสายหาเจียดได้แต่กีทาร์เฟอร์เอเวนบ้านมาเส้นจริงจริงจ้องเฟอร์นั่งหัวใจตะบานนะเป็นแท้จัดมันดอลหรือไม่เพื่อเชื่อซอที่เคยมีเนี่ยจุ่มเนียนกา ในทางการต่อสู้มาเนี่ยที่บางประเทศอังกฤษสเปนหรือว่าเนี่ยญี่ปุ่นบริเตนปีรูปในวิอาเจนปริยาสำหรับคณะเยอะต้องออกเนี่ยยงมาคิดมันไปเนี่ยญี่ปุ่นเราไปชมเชียร์ทุกสีโลกเลี้ยวตอลสตอยชนะมาปั้นรบไปร้อยมาไปไม่ได้มาปั้นรบบุญโดยดับเลี้ยวตอลสตอยบานเลี้ยวไปงานประเทศอังกฤษกีดสังกัดเลือบรัฐอินเดียเฟอร์เจียสมนุษย์สุธา เจ้าเรียนในโดยมาได้ดาแต่ถ้ากรมหุ้นเป็นกิจกรรมองเกรมุ่ยเมียนมนุษย์ใบปันเนี่ยแต่อาคิดสังกัดเลยมนุษย์ปีร้อยเลียนเนี่ยบางแต่ตัวเล็กนี่มันบานบางไฮเอ่ยเคยอยากจะมาแต่รื้อถ่าเรียนมันเมนจนเจียดองเกรมันผลมานปันเนี่ยอาจตัวดักปีสกรรมเลยจนเจียดแอนเดียรับร้อยเลียนเนี่ยนะ คือจนเจียนแอนเดียปีโรยลินเนี่ยนุตีแบบบางดะครูนเฟอร์จีติสกอจนเจียนองเกรจำนวนไม่เป็นเนี่ยโน้เมียนสถาปนิกศาสนาวิเชียในประเทศบรามเนี่ยคือโลกเอจายน์เดลาโบยซีฉันมวยปันปรามโรยสามสับดาวมวยปันปรามโรยหกสิบใบน่าสลับใบขมิ้นมาโยสามสิบใบก็สลับ โรมันโตตั้งแต่ปีศตวรรษที่ดับประมุ่ยมาแล้วอันปีอำนาจในเนี่ยสังกัดสังเกตโลกาบกกลเดือดเฟือบาปเนี่ยคือเมียนเฟนแต่ปีปนเนาะเมียนไตแต่ปีได้หายเมียนดองครูนแต่มวยบกกลนี้เมียนเอาไว้เซ็งเก้าปีเมียนแต่ครูนแต่ไม่ได้เองเราขนมตะโกรบ่เนี่ยคือเมียนเอาไว้เก้าปีอัฐประโยชน์ดารุ่นเนี่ยเชื่อมจ่ายนะโก มันพอดอลต่อไอ้บุคคลนู้นนำไปเอาเจ๊กับติ๊กครูเนี่ยเจ้าแต่เป็นน้องสลับมาดองตีบุคคลดัดฟื้นบาปเนี่ยเดือดควางนะบุคคลจะดูเต้าเมียนเฟยแต่ปีเป็นน้องไม่อาควางเมียนเฟยแต่มุ้ยพอเมียนได้แต่ปีได้หายเมียนดองครูแต่มุ้ยบุคคลนี้เมียนเอาไว้เซ็งเก้าปีเมียนแต่ครูแต่ไม่ได้เองน้องน้องตะโกนบ่เนี่ย คือเมียนเอาไว้กล่าวปีอัฐประโยชน์ดารุเนี่ยเจียมจันทร์นะโก้บังบ่าวจะเอาบกวนนี่ดับไว้เอาไอ้ขวะกับติ๊กครูนเนี่ยเจ้าแต่ปนองเชื่อมคือโลกกาฟาเพียงเม็ดส่งมาจับอัฐบทนี้ดาวจูนเจตสนามุ้ยสำหรับการคิดโลกาการต่อสู้ปรัชญาตุกตัวเหมือนพร้อมจ้องย่อมในการบังคับระบบจนไรกา เราแต่พ่อเซ็งพี่ครองประเทศมาเลยแต่เจงพี่กัมพูชีการต่อสู้มันจอมยอมหนึ่งเจตีนการยกเจ็ดตุกดะพี่สำนักพี่พบโลกหนึ่งโกสิกได้อนัตอโซหนึ่งสมานในเจ็ด
ให้นาทีบำเพ็ญเวียกันหนึ่งเตะเตียงการกำโตรปีปีผุบโลกเราเช่นเดียวกันขนมประเทศมันต่อสู้เตะเราประเทศเกิดตอนนั้นไอ้ยืงที่เคยยืงเราสบายแต่หายนุ่งเนี่ยต่อสู้มันเนี่ยในขนมสัตว์ปฏิกับบุญบานทุนเมียนเนี่ยต่อสู้รุมดอกครูนเจงปีรบกับใจกาธากาต่อสู้รุมดอกนุ่มเราจำบักเอาครูนตีปืนครูนตอนนี้ให้จะถามมาเพื่อช่วยคุณไอ้ ดูต้องออกเนี่ยจับใบเนี่ยล้างกราวล้างต่อสู้อาจจะมีสลับเนี่ยบวกนะแต่บางท่านที่มันเฟอร์เต้อันตรายเชียร์กิจช่วยอะไรยืนบ้านบ่าแต่ย้อมกันเอาตามเปลี่ยวเหนียวสมเอาเมียนเนี่ยนาเดาสังคลาเจ็ดเก็ดดักนำปลาอาตบัตรบอลโลกอยากปลาเป็นเนตจับมาจมอภัยโต๊ะดักจมเจ็ดจูตุลีลำบุยอารมณ์ในกิจที่มันไรโดยตลอดมันเด็ดเพียงเมด โรงเรียนประสาทสบายเปรวิเลียในการกล่าวลานุ้งเป็นหน้าก็อาเธอบานส้มเอาใจยืงดังถ่ายยืงจังบานเอาไว้ยืงเตรียมครูนด้วยให้เราเยืงจะดังถ่ายยืงจังเธอไว้ยืงจังบานเอาไว้นี่สำคัญหายยามที่ยืงจะเตรียมครูนเพื่อปริกรรมว่าตั้งใจจังบานอารมณ์ในเมืองเป็นสถาปัตย์ที่กรุบกรอบฉันเชื่อโดยพุทธศาสนาตูเต้าเชื่อได้ท่า เพื่ออ้อมบานอ้อเพื่ออักระบานอักระมันเม็ดโดยปวกเคลโคลครางเรียนเยธาเพื่ออักระบานลุยนั่นสิแต่ยังก็ชื่อห้องได้ค่ะยืมบานเอาไว้เมาได้มันโปร่งสวยโรคปุ่มบานลายดิฉันเนี่ยว่ายืมจอมบานเอาไว้ยืมเพื่อสวยโรคว่า seek and you shall find ประกอบนะศาสนาเราบอกมนุษย์ เรียนโดยเฉยๆแต่ได้สำคัญคือเอาไว้เต้าได้ยืนจัดตุกถ้าเจี๊ยบทับสำนางเองแต่ยืนโยเอาไว้หมกว่าทางนี้มีสำนางเจียงเนี่ยนุ้ยใครเจี๊ยบสะเทยเหมือนลุยวันเลียนจังได้เหมือนใบปรังฝึกกาโดเจี๊ยบสกอบางเมียนเนี่ยคลาดการเมาขนมครูซาสะเทยคือเกี่ยสบายจังนะรู้ครูนบางใจใจโดจัดตั้งตะปีการเมา ยักษ์ลากการเมากับเวทเนียสหายโดยเชียร์เตามาได้ยกเตาผมบอบองเจ้าอยู่ตัวบ้าเจ้าน่ะเลยกับโนสุนรามสุนรามนุ่มเย็นเกตัวเคยใส่ยุงไงไงแล้วไอ้ช่วยยกเตามันตีเปตวันคลาสก็เตาสมเอาคำซื้อสลับซื้อรอสหายบ้าตาตรงนาเต้าได้เฮาทักมาคุณกัมเปรียปีกับโนสุนราม ทำลายเรียนปุกไก่อสาเชียนคลายเตจีแม่ดังนำประเทศแม่ชมวิเลยบายแต่ที่สำลังเด้เทียบหนึ่งโกนสะเทยเราตุ่มเยอะครั้งเป๊ะข้อธรรมจีคลายเตจีสระลังเพศคนไอ้ประเดี๋ยนโยประปนมันเต่ากาไปให้ก็เงียนคือเงียนเรียนคลายเตจีมนุษย์มือเนาะหรือเราเวียงสตรีมันเนี่ยสกปรกหล่อมันได้จบเชิงแก่ เมนกาตุกนึ่งเรื่องลางตรงวันสอกบาลจุมันแก่ชื่อปวชื่อปงชีกบาลเวลมกเปิดจ่าตุมเมนไตได้กระลังครุ่นมันตั้งตรุงเรื่องไตรวยเมนประปนจ้องแต่ปุ่มอ่างเมนปรับสมบัติมหาศาลโดยไตรเมนอาทิตย์เมนลุยวัลกันเช่ไตรเมนอธิปรคลังคลาแต่ก็ดาปงเจ้าเอาเตี้ยเวลเตะเก่าครุ่นไตรนุก็เมนปัญหาสกปรก เรากัดโบนเจ้าเปรยุบได้ยมเนี่ยไอ้รบได้รบจับจุบเลี้ยงไอ้ก็บรรทออได้ยกใส่ตะไตตะได้เอาบางทั้งปีนั้นเนนาลอเจเนนาเนนาเนียนสุนังเจียงนาบ้างมาสอบไปโตเรื่องแบบนี้เวียจีเรื่องระโลกเกย์เราจะแก้กึศกับคุณสมบัติ มันกุนระวิบัติหรือว่าครุ่นมาเชื่อมนุษย์ใหม่เมียนแง่กระเอิดกระโตมอันนี้ยุ่มอัตตานิยุ่มแต่มันดังครวนทาเมียนกุนระวิบัติทั้งนู้นเวียก็เจ็ดจำหรือบ่เนี่ยเฮ้ยรัตพอลคือมนุษย์เมียนกินลำเทียสอับเฟิร์มเกินมันโจจัดอาดาวกินเน่าตายรับโรคก็เพราะตายครุ่นเห็นอำนาจมาหรือเมียนกระตาเซนเตียด จะมนุษย์สำคัญเจียนยอดร่ำไรเจียนใจเห็นจังนะปัจจุบันไปโตดักชมมันดังคาคุณไอจองเยปิใจของเต้เยจองเยล้าน
ก็มาตรงนี้บ่ามาเอาไว้ดักยำจองจุ่มเลี้ยคือจองจุ่มเลี้ยถากยำนี่เมียนสมานครั้งนะแต่บางดอกบองเวเจอร์บันเดอริชาร์ดสันบันตุ้นอัมพีสถานเพียบในสกปรกเพียรวักยำกล้าดักยำบันระอู่ท่าอันเม็ดมิดสเปนเซอร์บักยำที่โลกนวลสกหวานแต่โลกเราเวียต่อสายเชียนเราหนึ่งแม่โดนจิจางดองบาดเรื่องแม่โดนนี่เสียปัญหาสำคัญครั้งนะจิจางแต่การปัญหาเป็นได้สายเชียนเวสเต้ไอ้สารกับเนาะคลังหนึ่งกาลซิมหรือกาลแกนั้นคือกำบ่าวได้จับเราตามจินเจงสายเชียนนั่นแล้วครูเป็ดริชาร์ดบานเตือนช่องตาอย่างอาเจวีนกาเฟอbypass คือการเบียดตรุงกัดต่อสายเชียมไปโดนหนึ่งบ้านยังดังที่ยังเมียนปัญหาการนะยังเฟื่อกายพิการคลังไคลปิธรรมดาเป็นเต็กโดยเฉพาะดาลืนรถหรือก่อนเลิกระบาดงอนยังหนึ่งการอาการจบตรุงบ่าโลกเป็นโยธาใจดมขนมเรียงกายยังหนึ่งกุมราชในยังเฟื่อแต่การมาเพียบขอบไฟธรรมดาเวียดเตียนเตี้ยชิมและน้ำออกซิเจนเตาบ่มปอนสักดมให้สักดมนะก็เวียนมันสำคัญมาหนึ่งสักดมไปโด่งแล้วและเตากำไรฟื้นการชีพประจำให้ฟื้นการทุนคือเตากาออกซิเจนกันติดจานเราไปโด่งและเตาฟื้นการเบิดบ่มบังโลหิตเตาตู้แจงเรียงกายให้บ่าตัวในที่นี้สักกำเจียงปลอกระได้ครูนแม่ดงก็ตรกาออกซิเจนทางเจียงปลอกระได้ได้มาสดใสเชียงเดือดแจ้รันเดือดโตเป๊ะเตอแต่บัดจิตเดือดสาขมเนาะคลังเดือดสาก้าวแก่เดือดสาใส่หนังได้แม่ดงเดือดควักออกซิเจนก็ต่อว่าเพื่อเยื่อชื่อจบแม่ดงแม่ดงไอ้แก่งแม่ดงไอ้ปีกาแม่ดงไอ้สลับแต่มาดองบ่าบ้านมันน้ำออกซิเจนเต้าจิ้งจั้มแบดงบ้านกรุบกรันตโนแต่ยืมอากาเปียมันเอาสเตียสไซชีมบ้านดาวิธีนาบ้านเรื่องอัปยัดเรื่องกาสตูตีนโดยเกี่ยปิบาเธอมันติดแต่ปรากฏนะฮะได้เกี่ยอ้อยต้อมมาต้อมบ้านก็กู้แต่ต้อมคือกรมสตูตีนจานหัวหายเป้โดยเกี่ยสุขไวหรือก็ผักเลวอะไรมาเราใช้ไปก็เป็นเหมือนอ้อบายยุ่ยมาดองไปที่เหมือนไอ้บาตอมพัดแต่มาดองก็เป็นด้วยจิตรูปเป็ดบาบาลูกรูปเป็ดทางอัลเทอร์เนทีฟเมดิซินอยู่หลบบองริชาร์ดบาลเอาดังถ่าเรนเฟอร์บายพาสนิสตัวจีอาเด็ดประเทศนั้นเลยบิลคลินตันก็โลกอัสเทียนเรียได้บ่ามันใส่จิตเชื้อโลกบาลตัวบายพัดคือเวียเบดโดต่อสดใสเชียมสลองกลายดัดแจงน้องปีดองจะหายสายก้อนเอาแต่มันเชี่ยตัวเฟอร์เลิกอีใบทิ้งเป็นนี้โลกเบลฟินตันวันรัตโรกเวชซาทำเกียรติเป็นบ่าอัลเทอร์นาทีฟได้กิบปลาบิทีรุ่งเลี้ยประทับกาลเซียมหรือกาลแก่ตีจิ้งจังสดใสเชียนไอวิธีนั้นจะหาท่า IV chelation IV chelation การรุมเรียกกาลเซียมตีจิ้งจังสดใสเชียนนี้ปราเปรมาดองมาดองใบเมาให้มาดองมาดองเราบังประปีร้อยดอลลาร์พร้อมแต่งเราเฟื่อมันใต้เชียงมาไพ่ต่อ30ดอลลาร์จำพวนเนี่ยจำงื้อควรขอนุจงเงินนี้เกี่ยวกับ arteriosclerosis ในเบื้องบันดาลมาปีสารเคียดกาลเซียมหรือกลมเบาหรือชักตามจิ้งจังสดใสเชียมขนมเรียบเปรับซับชั่งในชีวิตรอยยืนเพื่อให้สดใสเชียมรึ่งมันยืดมันรุ่นหายก็บิดประหารสดใสเชียมหายเน่าโต้ยี่ดอกกาสเตียสเตียบาบาต้นเจียนดมกับเนาะคลังหรือก็ดมเชียมไอโฮม้ามาสเตียกันหนึ่งบาบัดเต้าเชียมโฮเต้าเหมือนบ้านก็คลายตัวเชียฮาร์ดแทกคลายตัวเชียสโตรคลายตัวเสียบาโดยคำจุ่มเรียบกาปิดไข่มุนบาต้นเจียสเตียเชียมกระห้องบาต้นเชียฮาร์ดแทก
เราไปโจ้แบบโดงได้บาดเส้นจะเตะเชียงเข้าจะเจนมาปิเจอมาเนี้ยมาเธออัดสโตรกบ่าได้จะใส่ของครัวกบ่าเลยเนาะมาลูกลูกไปปรับทาจุงนู้จุงนู้นี่ครูของกากาเปี๊ยจิ้งจุงนู้นหารีจะเตี้ยลึกเรื่องตายปีศาไม่เงี่ยยมมาไม่เงี่ยยมจะกรอบมาแต่ครูเป็ดคาร์ลินดีน ที่เนี่ยผลิตหนึ่งโฆษณาล้วนมาเกิดมาเป็นคุณภาพหล่อเชียงมีล่อนตามอเมซอนมาโจจะคลองเต๋อแบบเกษตรทำแมกนีเซียมแคโรลินดีเนี่ยอย่างเราไปเจนมาแบบลำไส้ปีมาไฟก็สามสับดอลลาร์ต้องดอกเนี่ยดอกตัวดอกทองมาแล้วไปนี่เราจะตัวเตียนวิตามินกาเดอร์ให้วิตามินเดทรอ แบบเดทรอหนึ่งวิตามินเอรวมในจานยาเนอะบ่ะแล้วไปนี้เราบรรทายวิตามินเซตัวที่ดีปีปอนต่อใบปอนมิลลิกรัมครั้งหนึ่งไงลงในนี้อาจจะใส่กุชชานมาแล้วโดสนั้นปีใบปอนมิลลิกรัมอาจจะมาตัวเตียนเราเติมผงมวยไงครั้งหนึ่งสัปดาห์หน่อยบ่ะจะพูดวิตามินเซได้เราตัวเตียนจานมันกูเอาไปรำไรเราเรียนมันอันตรายบาลเรียนกายยืนที่ได้สาธาบาลเวลเลอร์ที่ได้โครงการบาลเรียนกายเยอะวิตามินเซก็หนึ่งเต้าเจาะเจ้าบ่าใจหมอกเล้าตามตึกโมตามอจระเรื่องสาธาวิไอเธอเอาการอาการะเรียมูลจกปัวหรือก็อุดจังเอาเอาเรื่องนี้มันจะสับสีกรุบกระปานเป็นโทรสแตนิสม กันยีเยเรื่องเป็ดเรื่องเองเด็กจ๊อบเป็นไปวิธีเรื่องแต่ถ้าสมัยยืนตัวเต้ากูตายประหยัดเพราะยังเกี่ยวเรื่องบ้านมาไรซ่าเมียนตัวลิปโตวิตามินใส่ใจถึงอ่อนนั่นแหละแต่เรียกว่ามังบังไม่มันยืนโยมหรือก็นำยางเทียสคือลิปโตฟอสเฟอร์เตบาลิปโตฟอสเฟอร์เตนั่นเรียนเอาเขา Amazon นกนกเองได้บ่าหรือว่าบ่าไลฟ์เอ็กสเทนชั่นหรือว่าปัวเว็บไซต์จะตรงหนึ่งสกุลเพียบบ่าตามระเบียบเวชศาสตร์จุมเรศไม่นะครับแต่เวชศาสตร์จุมเรศไม่อัลเทอร์เนทีฟเมดิซินคือเหมือนเชียร์ปัวเป็ดสมัยปัจจุบันบ่าเป็ดตุ่มเนิร์ดปัจจุบันในกิจจะต้องเบียกิจจะต้องใส่หนึ่งบ้านสมเด็จเรียกจะเป็นอะไรจ้าบ่าจำให้เราอยู่กันนี้